구독과 좋아요 부탁드려요^^ 꼭 꼭 드세요 저의 한입에 넣어서 먹으면 더 맛있어용 맛있게 먹으면 더 맛있어용 너무 맛있었어요 너무 맛있어 정말 맛있어서 먹으면 더 맛있어용 너무 맛있어용 너무 맛있어용 너무 맛있다 초콜릿 너무 맛있어 팽이버섯 고춧가루 매콤한 소스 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 고춧가루 쫄깃쫄깃 바삭바삭 흑흑 너무 맛있네요 너무 맛있다 고춧가루 다음 영상에서 만나요.